왼쪽 발. 하나, 그렇지. 발, 봐봐. 여기 왼발 쳐봐. 왼쪽 발. 이거 쳐봐. 빵! 박은 다음에, 하나, 둘. 여기서 하나, 이렇게 쳐지 말고. 하나, 맞고, 하나, 여기서 맞고, 아니. 맞고, 와서, 하나, 둘. 네. 다시. 빵, 하나, 둘. 그렇지. 뒤꿈치 들고. 네. 빵. 아이고, 괜찮아. 그렇지. 그렇지. 나와서 위험해. 네. 방금 나와서 했대. 그 뒤에 머리 부딪히면 어떻게 해? 안 그렇죠? 그렇지. 잠깐 휴식. 물 마셔, 물. 어떻게 진짜 힘들어. 많이 아팠어, 여기? 많이 아팠어? 이렇게 많이 아팠어, 여기? 어디구나. 쥐가 저리는 거야. 야, 저리. 쥐는 쥐나무 흙도 있어. 강아지 흙에다 누워있어. 쥐나무에 분위기 막 땡땡이 불면서 막 되게 아파. 찌릿찌릿한 건 저리는 거야. 귤 귤. 간호이랑 같이 귤 하나 파먹어. 길 막으면 어떻게 간호하고. 사람 지나다녀. 이쪽으로 가서 먹어. 야, 됐어? 좀만 더 해. 50분에 시작. 내려와서 같이 먹어. 이렇게 앉아. 바닥에 앉아. 바닥에 앉아요. 찍고 있었어. 찍고 있어. 그렇게 온 거 다 찍었어. 여기 앉아. 여기 앉아서 또 카메라 가리잖아. 누워있어. 거기 앉으면 어떡해. 거기 사람 지나다니는데. 여기 앉아있지. 귤박스 앞에 앉아. 장기 한 판 또 둘이서. 장기 한 판 둘래? 장기? 성이랑 한 판 줘. 오, 장기 좋아하냐? 아, 자.
야, 니 친구들 왜안 오냐? 모르겠어. 이렇게 오나? 나오면 안 돼. 나와서 안 돼. 잠깐 휴식. 네, 오늘 여기까지. 뭔가 하는 사람들 뺑뺑 더 해야 돼. 네, 진짜.